హాయ్ వివర్స్, వెల్కమ్ టు గెదాడాస్ ఇన్ఫో. ఈరోజు నేను చెప్పబోయే కాన్సెప్ట్ ఏంటంటే ల్యాన్ కేబుల్ని క్యాట్ 6 కేబుల్ని మీరు క్రింపింగ్ చేసుకోవడం ఎలా, మీ ఓన్గా క్రింపింగ్ చేసుకోవడం ఎలా. మామూలుగా మనకి ఇంటర్నెట్ పోతే ఒక టెక్నీషియన్ వచ్చి దీన్ని క్రింపింగ్ చేసి ఈ RJ45 పిన్ ఇన్సర్ట్ చేసి వెళ్తూ ఉంటాడు. బట్ మీకు ఓన్గా ఎవరి సాయం లేకుండా, ఎవరి హెల్ప్ లేకుండా మీ ఓన్గా ఎలా క్రింపింగ్ చేసుకోవాలో చెప్పబోతున్నాను. ఇది RJ45 పిన్ అని, ఇది RJ45 పిన్ అండి. ఇది ఎలా క్రింపింగ్ చేసి ఎలాగ ఇన్సర్ట్ చేయాలో చూపించబోతున్నాను. ఇది క్యాట్ 6 కేబుల్. దిస్ ఇస్ క్రింపింగ్ టూల్ అండి, క్రింపింగ్ టూల్. దీంతో క్రింపింగ్ చేయొచ్చు. ప్లస్ జాక్స్ అనేవి మనం క్రింపింగ్ చేసుకోవడానికి చాలా యూస్ అవుతుంది. ప్లస్ కటింగ్ చేసుకోవడానికి కూడా మనకి ఇక్కడ బ్లేడ్లు అనేవి ఉంటాయి. బ్లేడ్స్ ఇవ్వండి, ఈ బ్లేడ్స్ అనేవి ఉంటాయి. ఈ బ్లేడ్ సాయంతో మనం ఈ వైర్ని స్లీవ్స్ తీసుకోవచ్చు. నేను ఇప్పుడు ఫస్ట్ ఆఫ్ ఆల్ మనం చెయ్యాలంటే స్లీవ్స్ అనేవి తీయాలి. స్లీవ్స్ లోపల ఉంటాయి. దీనిలో మొత్తం 4 పేర్స్ ఉంటాయి. అంటే 2 పేర్స్ 4 ఉంటాయి. 4 పేర్స్ ఉంటాయి. 4 2s 8 వైర్స్ ఉంటాయి. ఓకేనా? నేను ఫస్ట్ ఆఫ్ ఆల్ ఇప్పుడు దీన్ని క్రిప్పింగ్ చేయబోతున్నాను. చూడండి, దీనిలో ఈ చివర్లో ఎలా ఉంటుంది. ఇది కటింగ్ చేయడానికి చాలా యూస్ అవుతుంది. నేను స్లీవ్ అయితే తీస్తున్నాను. చూడండి, ఇవ్వండి, చాలా ఈజీగా స్లీవ్ వచ్చేసింది. దీనిలో మనకి ఆరెంజ్ వైట్, బ్రౌన్ వైట్, గ్రీన్ వైట్, బ్లూ వైట్ 4 పేర్స్ ఉంటాయండి. ఓకేనా? ఇలా కలర్స్ మనం ఫస్ట్ ఆఫ్ ఆల్ ఇలా డివైడ్ చేసుకోవాలి. లేకపోతే మనకి క్రింపింగ్ చేయడానికి అంత ఈజీగా ఏం రాదు. వైర్లు చాలా గట్టిగా ఉంటాయి, హార్డ్గా ఉంటాయి. వీటిని నేను డివైడ్ చేస్తున్నాను. అంటే ఈచ్ 1 పేర్గా డివైడ్ చేస్తున్నాను. మొత్తం మనం ఎలా డివైడ్ చేసి స్ట్రైట్గా పెట్టుకుంటే మనకి ఈ హార్డ్గా ఉంటాయి కాబట్టి చాలా ఈజీగా క్రింపింగ్ చేయొచ్చు. లేకపోతే కనుక చాలా హార్డ్గా ఉంటాయి కాబట్టి చాలా కష్టంగా ఉంటుంది. ఈ క్రింపింగ్ కూడా ఎక్కడైనా సరే, ఒక ప్యాకెట్ ఒక వైర్ కూడా క్రింపింగ్ టూల్ జాక్లో కనుక సరిగ్గా ఇన్సర్ట్ అవ్వకపోతే చాలా ఇబ్బంది పడాల్సి వస్తుంది. అంటే మళ్ళీ ఇన్సర్ట్ చేయాలి, మళ్ళీ క్రింపింగ్ చేసుకోవాలి. చూడండి, అన్నీ హార్డ్గా స్ట్రైట్గా వచ్చినాయి. ఇప్పుడు కలర్ కోడ్ ఉంటుందండి. కలర్ కోడ్ ప్రకారమే మనం మనకి జాక్లో పెట్టి మనం చెయ్యాలి. కలర్ కోడ్ ఏంటంటే ఆరెంజ్ వైట్ ఆరెంజ్, ఆరెంజ్ వైట్ ఆరెంజ్. అంటే ఆరెంజ్ వైట్ ఆరెంజ్, ఇదిగోండి, ఇది ఆరెంజ్ వైట్ ఆరెంజ్. ఓకే, ఆరెంజ్ వైట్ ఆరెంజ్. గ్రీన్ వైట్ బ్లూ, గ్రీన్ వైట్ బ్లూ అంటే ఇదిగోండి, గ్రీన్ వైట్ బ్లూ. నేను డయాగ్రామ్లో ఇస్తాను, ఖచ్చితంగా కింద డయాగ్రామ్లో పెడతాను. హియర్ ఆరెంజ్ వైట్ ఆరెంజ్, గ్రీన్ వైట్ బ్లూ, బ్లూ వైట్ గ్రీన్ రావాలి. బ్లూ వైట్ గ్రీను, ఇంకోండి ఇలా రావాలి. ఆరెంజ్ వైట్ ఆరెంజ్, గ్రీన్ వైట్ బ్లూ, బ్లూ వైట్ గ్రీను, బ్రౌన్ వైట్ బ్రౌన్ రావాలి. చూడండి, ఆరెంజ్ వైట్ ఆరెంజ్, గ్రీన్ వైట్ బ్లూ, బ్లూ వైట్ గ్రీన్, బ్రౌన్ వైట్ బ్రౌన్. ఓకే, ఇది కలర్ కోడ్ అండి. 2 సైడ్లు కూడా సేమ్ ఇంతే. ఒకే అది పిన్లో మటుకు ఎలాగ ఇన్సర్ట్ చేయాలి. ఇంకోటి నేను ఇన్సర్ట్ చేస్తున్నాను. సరిగ్గా ఇన్సర్ట్ అవ్వబోదు మటుకు ఖచ్చితంగా క్రింపింగ్ అనేది రాదు. ఇంకోండి, ఇన్సర్ట్ చేసాను చూడండి, కరెక్ట్గా ఇన్సర్ట్ అవ్వాలి. ఆరెంజ్ వైట్ ఆరెంజ్, గ్రీన్ వైట్ బ్లూ, బ్లూ వైట్ గ్రీన్, బ్రౌన్ వైట్ బ్రౌన్. ఓకేనా? ఖచ్చితంగా ఇలా ఇన్సర్ట్ అవ్వాలి. లోపలికి ఇన్సర్ట్ చేశాక ఈ క్రింపింగ్ టూల్లో ఇప్పుడు క్రింపింగ్ చేస్తున్నాం చూడండి. ఇగో ఈ ఫస్ట్ హోల్డ్లో పెట్టాలి. దీనిలో పెట్టి ఇలా ఇన్సర్ట్ చేస్తున్నాను చూడండి. హియర్ క్రింపింగ్ అయిపోతుంది. గట్టిగా క్రింపింగ్ చేసుకోండి, క్రింపింగ్ అయిపోతుంది. ఇప్పుడు కరెక్ట్గా కలర్ కోడ్ అయితే చెక్ చేసుకోండి. కలర్ కోడ్ లేకపోతే కనుక చాలా ప్యాకెట్స్ అనేవి డౌన్ అయిపోతాయి. ప్యాకెట్స్ అనేవి డౌన్ అయిపోతాయి. చూడండి
క్లిప్పింగ్ కరెక్ట్గా వచ్చింది. మీకు ఎలా ఈ సైడ్ చూసినా సరే మీకు తెలిసిపోతుంది. ఐ మీన్ కరెక్ట్గా పిన్స్ అనేవి దిగిన, ఐ మీన్ లోపలికి ఇన్సెట్ అయినాయా లేదా అని తెలిసిపోతుంది హియర్. ఇదండి ఎలాగా క్లిప్పింగ్ చేయాలంటే చాలా ఈజీ. కలర్ కోడ్ ప్రకారం చేస్తారు. అంతకుమించి దీనిలో టెక్నికల్ నాలెడ్జ్ ఉన్నట్లయితే చాలా ఈజీగా చేసేయచ్చు. కలర్ కోడ్ ఒకటి మనకి తెలుసుకోవాలి, అది డిస్క్రిప్షన్లో ఇస్తాను, ప్లస్ ఇమేజ్లో కూడా మీకు చూపెడతాను. ఆల్రెడీ చూపించాను మీకు, డిస్క్రిప్షన్లో కూడా ఇమేజ్ అనేది పెడతాను. ఓకే, దిస్ ఇస్ కాల్డ్ క్లిప్పింగ్ అనమాట. ఐ మీన్ మీకు ఏమన్నా టాపిక్ అర్థం కాకపోతే కనుక, కాన్సెప్ట్ అర్థం కాకపోతే ఒకసారి మళ్ళీ కామెంట్ చేయండి. మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, కుదిరితే షేర్ చేయండి, సబ్స్క్రైబ్ మాత్రం చేయడం మర్చిపోకండి. ప్లీజ్ సపోర్ట్ మీ. ఓకే, థ్యాంక్ యూ వెరీ మచ్.